এক্কান হতা খেয়াল রাইবান। মসইদ ন দিলে ন দিত ফারিবান। দিলে মসইদর যথাযথ হক আদায় ন গইল্লে এলাকাবাসী গরিব অই যাইবো। বুইজ্জো না? আইচ্ছা, মসইদ দিয়ে, মসইদর আজান যদি 39 অক্ত বেউজু আজান দেয়া যায়, মাহাল্লাবাসী অল গরিব অই যাইবো। কি হইলাম? আজান দিয়ে, কিন্তু হইল্লা গরি দিয়ে দে, অজু ছাড়া। আজান দিয়ে দে অজু ছাড়া, গরিব দে হারা? মাহাল্লাবাসী। হতা বুঝাইত ফাইজ্জি কি না? তইলে যিয়ান দি মসইদ, ইয়ান দে এক্কান কিতা ফরে? মাদ্রাসা মানি মক্তব, বড় মাদ্রাসা দও আর ন দও। কোরআনি মাদ্রাসা, যেদ্দুর ফইয্যন্ত শিকিলে মসইদর মাঝে যাইত ফারিবো, এদ্দুরর এক্কান শিক্ষা কেন্দ্র গরন মানুষ অলর অবশ্য। এবং নিজর ফোয়ালরে কোরআন শরীফ শিকন্নান মা বাফর উঅরে ফরজ। টাইটেল ফাস গরন্নান ফরজ ন, দাখিল ফাস গরন্নান ফরজ ন, এসএসসি ফাস গরন্নান ফরজ ন, কিন্তু কোরআন ফাস গরন্নান ফরজ। তইলে অনে যদি এই যে অনে অনর ফোয়ারে যদি কোরআন ন ফরন দয়, কোরআন ন শিকন দয়, তইলে অনে ফরজ তরক গরিগিয়ন না ন গরন? তইলে এই মাদ্রাসার লাই, কিন্ডারগার্ডেনত ফরিবার লাই মাসে 1000, 1500, গেরামর মাঝে সর্বনিম্ন 500 টিঁয়া দের না ন দের? ন দের ফান লার। দের না? দের। তইলে এই মাদ্রাসাত ফরিবার লাই গার্ডিয়ান অলে যদি খিয়াল গরে দে অয়, এন হনো মানুষ আছে না, অনর গোস্ত কিনি ন হাদ্দে, গোস্ত কিনের না ন কিনের? 1 কেজি গোস্তর দাম হদুন? হ্যাঁ? 800 টিঁয়া দিলে বাদে 1 কেজি গোস্ত ফাইবা না? হ্যাঁ? আইচ্ছা যাক, 800 অইলে অক, 1000 টিঁয়া অইলে অক, 800 ত্তু 1000-র ভিতরে 1 কেজি গোস্ত ফাআ যার না ন যার? যার। শহরর মাঝে ধরো গরি উগ্গা চা খাইতো চাইলে, সবজি দিয়েরে যে এক অক্ত ভাত খাইলে 100 টিঁয়ার উঅরে যার না ন যার? নাকি ন যার? তইলে প্রত্যেক মানুষ ঘরর লাই গোস্ত কিনের, গোস্তর বাজেট আছে। সামনদি রমজান আইয়ের, রমজানর বাজেট আছে। সামনদি ঈদ আইয়ের, ঈদর বাজেট আছে। কিন্তু রসুলে পাকর ঘরর বাজেট আছে কি নাই? প্রত্যেক মানুষ অলত্তু গোস্ত কিন্নেও খাইও গিয়ে গই। নাকি ন যা গই? গিয়ে গই। হঅর কিন্নেও গিয়ে গই। কিন্তু রসুলে পাকর ঘরর মাঝে দিবান দে। মসইদ আল্লার ঘর, মাদ্রাসা রসুলর ঘর। আঁর আখেরাতর মাঝে আল্লার হাছে আঁর পক্ষ অইয়েরে আঁর লাই বুলি ফোয়ায় কি বাপ হইবো না? হইবো না, হঅ না? বউ কি জামাই হইবো না? মায়ে কি ফোয়া হইবো না? বাফে কি ফোয়া হইবো না? ভাইয়ে কি ভাই হইবো না? রসুলে পাক একমাত্র উম্মত, উম্মত হইবো দে। তইলে এই রসুলে পাকর ঘরর লাই রুমাল দিয়েরে কা টিঁয়া তুলা ফইত্তো? রুমাল দি টিঁয়া তুলে দে হডে? নিজর এলাকার না বাইরে? অনে চাইয়ন না মসজিদত দান বাক্সর মাঝে ছিঁড়া টিঁয়া দান বাক্সত পাওয়া যায়। হত্তর বেআক্কল মানুষ অল আছে না নাই? নইজ্জুম দে টিঁয়া, যে টিঁয়া মানুষ চলা ন যাইবো, এই টিঁয়া কিল্লা দান বাক্সত দিতাম? উগ্গা চার দাম হ টিঁয়া? 10 টিঁয়া। সর্বনিম্ন হ টিঁয়া? হ টিঁয়া লয় এডে? আচ্ছা, 10 টিঁয়া। আচ্ছা, 2 টিঁয়া অনর দান বাক্সত আছে না নাই? তইলে চাত্তুনও দান বাক্স বাবত্তর বই দেন না? তইলে বেগ্গুনর হাছে অনুরোধ গরিগিয়ুম, অনরা এই এলাকাত প্রত্যেক জনে নিজর ঘর গইত্তে লাইগ্গুন, প্রত্যেক জনে নিজর লেট্রিন গইত্তে লাইগ্গুন, প্রত্যেক জনে নিজর বাড়ি গইত্তে লাইগ্গুন, কিন্তু কেয়ামতর ময়দানত আল্লার হাছে আঁরাত্তু, অনরাত্তু বেগ্গুনত্তু জোয়াব দেয়া ফরিবো। এতাল্লাই আঁর ভাইয়াইন জাহাঙ্গীররে আঁত্তু খুশি লাগিল দে ইয়ান। ফইলা একবার 3000 দিয়ে ফানলা, আবার খিয়াল গরিয়ে আঁর মা বাফল্লাই। ফত্যেক জনত্তু মা বাফর ইয়াদগারি গরা ফরিবো। আচ্ছা, যাক গেল। আঁই এক্কান হতা হই, আঁই তো হনো বক্তা ন। এডে আইস্যুম, আঁই ইতানাত্তু যেন কিছু লই যাইবা, আঁত্তু এক্কান সামাইন্য দুইয়ান এক্কান জিনিস আঁর ফক্কত্তু আঁই অনরারে দি যাইর। উগ্গুয়া রসুল পাকর হাদিস শরীফ। লাম্বা চুড়া ন, এনে সুজা হই দিয়ুম। ফরকাল সম্পর্কে হইয়েরে কেয়ামত লত গিয়ে, কেয়ামতর আলোচনা অইয়ে না? ন অয় হঅ না। কেয়ামতর হনো আলোচনা ন হইয়ুম, এক্কান হতা হইয়ুম। কেয়ামতর ময়দানত আল্লাহ রব্বুল আলামিনে আঁরাত্তু হউয়া প্রশ্ন গরিবো। ফাঁচ্চো গরিবো। কেয়ামতর ময়দানত হউয়া প্রশ্ন গরিবো। মাদ্রাসাত যে ফরীক্ষা অর, ইস্কুলত যে ফরীক্ষা অর, প্রশ্ন উস্তাদ অলে আগদি জানাই দের না ন দের হঅ? আগদি জানাই দের না? আগদি যদি দুগো প্রশ্ন উডাইলে হয় দে প্রশ্ন বাতিল। ফরীক্ষা আবার অইবো যে, নাকি ন? রসুলে পাকে আঁরারে প্রশ্ন আগদি কি গরি দিয়ে? ঘোষণা দিয়ে। আঁর উম্মত অলর প্রশ্ন আঁই আগদি দি দিলাম। যে ফাঁচ্চো প্রশ্ন দিয়ুম, এর বাদে আর হনো হতা নাই। এই ফাঁচ্চুয়া হতা অনরা কেউ উনিবেন না? লাম্বা চুড়া ন, এনে সুজা হতা, আঁই তো হই ন জানি। ফুনো। ফরন বেগ্গুনে। قال رسول الله صلى الله عليه وسلم: لا تزول قدما ابن آدم يوم القيامة حتى يسأل عن خمس. কেয়ামত যেত্তে কায়েম অইবো, ওই কেয়ামতর ময়দানত, কেয়ামতর ময়দানত তো বন্দা লড়ি ন ফারিবো। আল্লাহ রব্বুল আলামিনর কাহহারিয়তর মিক্কা বেগ্গুন চাই থাইবো। আদম অইতে ঈসা ফইয্যন্ত সমস্ত পয়গাম্বর বেগ্গুন নফসে হইবো। ওই কেয়ামতর ময়দানত রসুলে পাকে رب هب لي أمتي، أمتي, শুধু উম্মত উম্মত হইয়েরে, ও খোদা, তুই আঁর উম্মত, আঁর উম্মত আঁরে দে, আঁর উম্মত আঁরে দে। উম্মত হইয়েরে কেয়ামতর ময়দানত একমাত্র আল্লাহর দরবারত ফরিয়াদ গরিবো দে হনে? রসুলে পাকে। হতা বুঝিত ফাইজ্জো নি? এই কেয়ামতর ময়দানত ফাঁচ্চুয়া প্রশ্নর উত্তর দিয়া ফরিবো। 1 নম্বর, عن عمره, ফরন, عن عمره فيما أفناه. আল্লাহ রব্বুল আলামিন আঁরা অনরা বেগ্গুনরে যে এক্কান হায়াত দিয়ে, ওই হায়াত্তান হডে হাডাইলাম, ইয়ান সম্বন্ধে প্রশ্ন গরিবো। তোঁয়ার হায়াত্তান, তোঁয়ার এই আপাদমস্তক যিয়ান তোঁয়ারে দিলাম, এই তোঁয়ার অনর শুরু যে হায়াত, 60 বছর, 40 বছর, 30 বছর, 50 বছর, যার হায়াত যেদ্দুর, ওই হায়াত্তান তুঁই হডে হাডাইলা? হউয়া প্রশ্ন, উগ্গুয়া। সময় রাইত অইয়ে দে, বেক্কে হনর দরকার নাই। দ্বিতীয় নম্বরত, وعن شبابه فيما أبلاه. দ্বিতীয় নম্বরত প্রশ্ন গরিবো দে, তোঁয়ার যৌবন হাল্লান হডে হাডাইলা? যেত্তে তোঁয়াত্তু উচল নিচু অইন্না লাইগ্যে দে, দুনিয়া বেক্কুন সমান লাইগ্যে দে, রঙ্গিন স্বপ্ন দেইক্তে লাইগ্যো দে, ওই সময়ন তুঁই হডে হাডাইলা? তইলে টোটাল হায়াতর ভিতর জোয়ান হাল গেইয়ে নে ন যায়? আবার জোয়ান হাল সম্পর্কে প্রশ্ন গরেদ্দে। তইলে প্রশ্ন দুয়া, টোটাল হায়াত সম্পর্কে উগ্গুয়া, আবার যৌবন হাল সম্পর্কে উগ্গুয়া। টোটাল হায়াতর ভিতর যৌবন হাল আছে না নাই? এদ্দুর উত্তর। ইয়ান বেগ্গুনে বুঝি ফেলাই দে। তৃতীয় নম্বরত, وعن ماله من أين اكتسبه। আঁরা অনরা বেগ্গুনর সম্পদ সম্পর্কে প্রশ্ন গরিবো, তোঁয়ার সম্পদ তুঁই হত্তু হামাইলা, হত্তু অর্জন গরগিলা? জুয়া খেলা খাই অর্জন গরগিলা, হ্যাঁ? লুডো খেলা খাই অর্জন গরগিলা, ঘুষ খাইয়েরে অর্জন গরগিলা, সুদ খাইয়েরে অর্জন গরগিলা, আইল হাড়িয়েরে অর্জন গরগিলা, ফরিয়ার হক ধ্বংস গরিয়েরে অর্জন গরগিলা, প্রজেক্ট চুরি গরি অর্জন গরগিলা, দারাই বারাই অর্জন গরগিলা, মসজিদ মাদ্রাসা স্কুল কলেজত্তু অর্জন গরগিলা, অবৈধভাবে অথবা বৈধভাবে তোঁয়ার সম্পত্তান তুঁই হত্তু অর্জন গইজ্জো? من أين اكتسبه। হত্তু অর্জন গরিগিয়ো, হালাল ভাবে অর্জন গরিগিয়ো, নাকি হারাম ভাবে অর্জন গইজ্জো, দারাই বারাই অর্জন গইজ্জো, নাকি বৈধ পন্থায় অর্জন গইজ্জো, সুদ ঘুষ খাই অর্জন গইজ্জো, নাকি ব্যবসা বাণিজ্য গরি অর্জন গইজ্জো, কেন গরি অর্জন গইজ্জো? ব্যবসা বাণিজ্য গরি অর্জন গইল্লে হনো ওজনর মাঝে হম দি গরিগিয়ো না, মিছা হতা হইয়েরে গরিগিয়ো না, কেন গরি অর্জন গইজ্জো, ইয়ান সম্পর্কে আরেগ্গুয়া প্রশ্ন গরিবো। হতা বুঝাইত ফাইজ্জি নে? টোটাল যৌবন সম্পর্কে উগ্গুয়া গেইয়ে, হায়াত সম্পর্কে উগ্গুয়া গেইয়ে, আর উগ্গুয়া অর্জন সম্পর্কে। আঁই হত্তু হামাইলাম। তইলে বেগ্গুনত্তু জোয়াব দেয়া ফরিবো না? 4 নম্বরত, وفيما أنفقه। তুঁই যে অর্জন গইজ্জো দে টিঁয়া ইবা, তুঁই যে টিঁয়ার মালিক, সম্পদর মালিক, গাড়ি বাড়ির মালিক, এগিন তুঁই হডে ব্যয় গরগিলা? হডে ব্যয় গরগিলা? আঁর টিঁয়া আঁই যেডে মনে হয় এডে গরিগিয়ুম। কিয়াত্তু হইবার আছে না? হদে না টিঁয়া তোঁয়ার ন। আঁর ফোয়ারে যেন মনে হয় এইল্লা গরি চালাইয়ুম, ফোয়া তোঁয়ার ন। আঁর বউরে যেইল্লা মনে হয় এইল্লা চালাইয়ুম, বউ তোঁয়ার ন। আঁর মনে যেইল্লা হয় এইল্লা চইল্লুম, তুঁই তোঁয়ার ন। আঁর হাত যেডে মনে হয় এডে চালাইয়ুম, তোঁয়ার হাত তোঁয়ার ন। এগিন বেগ্গিনর মালিক অইলদে আল্লাহ। নাকি ন? ফোয়ার মালিক অইলে বাফরে বলে ফোয়া কেনে যারগই? মরি যারগই, আছে না নাই? হ্যাঁ? হ্যাঁ? বউর মালিক অইলে বউ জামাইরে ফেলাই কেনে যারগই? এইল্লা যারগই না ন যারগই? বলর মালিক অইলে অনত্তু বল কেনে যারগই? দাঁতর মালিক অইলে আঁত্তু দাঁত কা ফরি গিয়ে গই? আঁর জিনিস আবার আঁত্তু যাইবো গই নে? এগিন বেগ্গিনর মালিক আল্লাহ। তইলে আঁর এই সম্পদ আঁই হডে হরচ গইজ্জি, সম্পদর আসল মালিক অইয়্যে দে আল্লাহ। জুয়া খেলাত হরচ গইজ্জি না, লুডো খেলাত হরচ গইজ্জি না, তাস খেলাত হরচ গইজ্জি না, প্যাকেজর মাঝে হরচ গইজ্জি না, মাইনষরে অনর জার গুয়াইর মাঝে হরচ গরগি না, হডে হরচ গরগি, ইয়ানর অনর উত্তর দিয়া ফরিবো। তইলে যার জিনিস, আল্লাহরে দিয়া জিনিস, ইয়ার বিফরীত যদি গইল্লে জোয়াব দিয়া ফরিবো না ন ফরিবো? ফরিবো। তইলে এইল্লা চলে না ন চলে না আঁরার দেশত? মৌলভী হ, আলেম হ, হাজি হ, গাজী হ, অমুক হ, সমুক হ, আঁরা বেগ্গুনরে, এডে কি মৌলভী সাব বুলি কি ছাড়িবো না? চৌধুরী সাব বুলি ছাড়িবো না? চেয়ারম্যান সাব বুলি ছাড়িবো না? নাকি ছাড়িবো? কেউরে ন ছাড়িবো। আচ্ছা, তইলে আঁর সম্পদ হডে হরচ গইজ্জি, এ হতান, ইয়ানর জোয়াব দিয়া ফরিবো না ন ফরিবো? ফরিবো। وماذا, 5 নম্বরত, وماذا عمل فيما علم। আল্লায় যে অনরে বিবেক দিল, বুদ্ধি দিল, জ্ঞান দিল, ওই জ্ঞান অনুযায়ী অনে হন আমল্লান গরিগো? হদে বা আঁই উগ্গুয়া মুরুক্কু বাল মানুষ, আঁই কি দিন বুঝির নে? আর তুঁই ন বুঝো? বিলর রুয়া রুইতে গেলা দেখি জমিন নিজর গান বাদ দি আর একজনর গান রুইলা না? হদে না, ইয়ান তো ন গরি। ভালা। বাজার গইত্তে গেলা দে 10 টিঁয়ার জাগাত 20 টিঁয়া দি আইস্যিলা না? হদে না, ইয়ান তো ন দি। চুর কিনিয়েরে তোঁয়ার ফোয়ারে ন দি আর একজনরে দি ফেলাইলা না? হদে ইয়ান তো ন গরি। তো তুঁই কইল্লা বেকুব, তুঁই তো পূর্ণ জ্ঞানী দি মাজা যার, বুঝা যার, কিন্তু তুঁই তোঁয়ার বেলাত বেকুব দে। তুঁই কি দে? তোঁয়ার বেলার মাঝে বেকুব। রসুলে পাকে বয়ান দেদ্দে, আঁর উম্মত অলর মাঝে সবচাইতে ওই মানুষ খারাপ মানুষ, নিকৃষ্ট মানুষ, বেকুব মানুষ, বেআক্কল মানুষ, ইবা হন্নে? আর জনর দুনিয়া ঠিক গরিবার লাই যারা নিজর আখেরাতরে বরবাদ গরি দে। সুদ খাইদ্দে বউ ফোয়ার লাই, ঘুষ খাইদ্দে বউ ফোয়ার লাই, কি হঅ? ফজেক চুরি গরিদ্দে বউ ফোয়ার লাই, আরেক্কান গরিদ্দে বউ ফোয়ার লাই, ন? এ বউ ফোয়ার লাই। তইলে নমাজ ন ফরিদ্দে বউ ফোয়ার লাই, টিঁয়া হামাইবার লাই। রোজা ন রাখিদ্দে হদ্দে আঁই বউ ফোয়ার লাই। তইলে আর জনর দুনিয়া ঠিক গরিবার লাই তুঁই তোঁয়ার আখেরাত্তান শেষ গরি দঅ। আছে না নাই? না বলে জোরাইল্লা কা হইলে। হতা ইয়ান হই, এই হাদিস তো কি আল্লাহ এবার। এই দেশত গজব নাজেল অদ্দে এডের মাঝে, গজব নাজেল অইবার এক নম্বর হারন অইলদে সরকারি সম্পদ আত্মসাৎ গরন। ইজা তোহেজাল ফাইয়ু দিওয়ালান। সরকারি সম্পদ আত্মসাৎ চলের না? মসজিদত যদি অনে উগ্গো প্রজেক্ট ফাইয়ন দে, দে বাদে এডে উগ্গো বেড দিয়া ফরের, ইবা গেলগই। তারফরে হদ্দে এডে হদ্দে উগ্গো পার্সেন্টেজ দিয়া ফরিবো। পার্সেন্টেজ ইবা কি? এডে আবার প্রজেক্ট কমিটির উগ্গো দিয়া ফরিবো। হদ্দে ইবা কি? হদ্দে ফোয়াত্তু চাচা কি? হদ্দে পার্টি গরে। হদ্দে তই, হদ্দে না আল্লাহ দিলে ইক্কে উইক্কে মিলিয়েরে মোটামুটি আঁর ফোয়াইল্লা এইল্লা গরি। এগিন বেগ্গুন সরকারি সম্পদ ন? নাকি ন? এতল্লাই 16আন, গজব নাজেল অনর 16আন আলামত। এডের মাঝে এক নম্বর অইলদে কি সরকারি সম্পদ যেত্তে আত্মসাৎ গরিবো। আবার এই 16আনর ভিতর আরেক্কান আছে। ইয়ান অইলদে কি যেরা মসজিদর মাঝে হতা হইবো, মুসল্লি দলাদলি গরিবো, মুসল্লি ফাটাফাটি গরিবো। আঁর হতা মজিদ ন অর কা, আঁই ইক্কা, উইবার হতা মজিদ ন অর কা, উইবা ইক্কা, এইল্লা। বেক জাগাত। কেয়ামতর আগদি দুনিয়া বেক্কু মুসল্লি শুধু ফাটাফাটি, মুসল্লি দলাদলি, মুসল্লি কেস গরাগরি, অধিকাংশ অই যাইবোগই। এহন শতকরা 95-র মসজিদে কিন্তু চলে। আর ইমামতি, ইমামতি নাই, মুসল্লি অলর আতত ইমামতি, ইমাম গরেদ্দে চঁরি। ইমামরে ইমাম হইলে জায়েজ ন অইবো, এহন চঁরি। তইলে এই যে দূর যেত্তে দেইবা, ফারতাকিবু ইনদা যালিকা রিহান হামরা, তহন তুঁই দেইবা যে অইনওয়ালা বাতাস। ওয়া জালজালাতান, দেশত দেইবা যে ভূমিকম্প। ওয়া খাসফান, দেইবা যে দেশ ধসি যার। ওয়া কাযাফান, দেইবা যে আসমানত্তু ফাত্তর বর্ষণ। বেগ্গিন চলে না ন চলে? আচ্ছা, বউত হতা হইলাম। তইলে হউয়ান হতা হইলাম? এক নম্বরত কি? অনরা দাঁড়াই যারগই, আঁত্তু ন হনো, এনে আতিক্কে আইস্যি। তুই অর হতা হইতে মনে অয় হইলাম, ফাঁচখান। একখান কি, এক নম্বরত কি? টোটাল হায়াত সম্পর্কে প্রশ্ন গরিবো। এক নম্বরত কি? টোটাল হায়াত সম্পর্কে প্রশ্ন গরিবো। দুই নম্বরত কি? যৌবন সম্পর্কে প্রশ্ন গরিবো। তিন নম্বরত কি? হ্যাঁ? তিন নম্বরত কি? টিঁয়া ফইসা হত্তু হামাইলাম, টিঁয়া ফইসা হত্তু হামাইলাম, ইয়ান সম্পর্কে প্রশ্ন গরিবো। হতা বুঝাইত্তে কি নে? হত্তু হামাই, পুঙ্খানুপুঙ্খানু হিসাব দিয়া ফরিবো। চাইর নম্বরত কি? টিঁয়া ফইসা খরচ গরি গেলাম, দিয়া ফরিবো না ফরিবো? ফাঁচ নম্বরত, আল্লায় আঁরে যে বিবেক বুদ্ধি দিয়্যে, ইয়ানর আঁই হন ভালা হাম্মান গইল্লাম, কি আমল্লান গইল্লাম। ঠিক আছে না? এবং কেয়ামতর ময়দানত ওই মাদ্রাসার হতা হই দে হইলাম, মসজিদরে হতা হইবার শক্তি দিবো, মাদ্রাসারে হতা হইবার শক্তি দিবো। হয়তো মসজিদ মাদ্রাসার হাঁছে আসামি অইবে, না হয়তো মসজিদ মাদ্রাসার পক্ষ অইবে। হতা হইবার শক্তি দিবো। মসজিদরও হতা হইবার শক্তি দিবো, মাদ্রাসারও হতা হইবার শক্তি দিবো। ইয়ত আলেম অল আছে নয় বলে। তইলে, এবং বউত মানুষ মসজিদর কমিটির দায়িত্ব পালন গরি কেয়ামতর ময়দানত মসজিদর হাঁছে আসামি অওয়া ফরিবো। কিয়া? যদি মসজিদর হক, দুনিয়ার বেগ্গুন হারাপ হক, মসজিদর হাঁছে অনত্তু গম আছে নে চাআ ফরিবো। আর মাইনষে হারাপ হক, মসজিদ আল্লাহ রসুলর হাঁছে গম তাইলে, তইলে আঁই গম। বেগ্গুনে আঁরে জিন্দাবাদ দের, কিন্তু মসজিদ যদি আঁর বিরুদ্ধে যায়, তইলে তো শেষ। মসজিদ যদি আঁর বিরুদ্ধে যায়, আঁই শেষ। তাই কিছু অপ্রাসঙ্গিক লাগিলেও অনরাত্তু আঁই এক্কান হতা হইলাম। এই হতা ইন, এই ফাঁচখান হতা, এই হাদিস অনরা ঘরত লই যাইবেন। মাইয়াফোয়ালরে আজিরা দিবেন। নিজর ফোয়ারে আজিরা দিবান, নিজর আত্মীয় স্বজনরে আজিরা দিবান। বড় আফসোস, বড় আফসোস। সবচাইতে এই দেশত এহন গজব নাজেল অন আরেক্কান হাম ফত্যেক জাগা ঘরে ঘরে চলে। وظهرت الكاهنات والمعزوفات। যিয়ত যাইবা যঅ গানর আওয়াজ, যিয়ত যাইবা যঅ বাজানার আওয়াজ। চলে না ন চলে? আইনতে লাইগ্যে দে ফোয়াল্লাই বউ, গইত্তে লাইগ্যে দে কি? প্যাকেজ। কিল্লাই? আর নইলে বউ আনিয়েরে বউ ইবা ডাল হা কেনে মারিবো? ফোয়া সবে দে বাফরে গদ্দানত ধরি ফিডিবো কেনে? এগিনর হাতিয়ার জোগাড় গরা ন ফরিবো না? না বলো বা? তইলে, তই অনরারে এদ্দুর হইলাম। তে কি গরা ফরিবো? আল্লার দরবারত ফরিয়াদ। এহন দি ফেলাইতে দিবে। অনর এক্কান হতা হই। আঁত্তুন ভিতরে আঁর এক্কান ডর নাই, আছে না নাই? এই আঁর ভাইনে আছে। আঁই কি গরিগি? আঁর ফোয়াল্লাই বউ আনিবার সময় আঁই আঁর বিয়াইরে হই দে, আঁই এক্কান বর হিসাবে দোয়াত ফরাইয়ুম। হদ্দে অনে বিয়ার ফরে ফরাইয়ুম। তে বিয়ার আগে, আগর দিন, আকদত আঁর বিয়াইয়ে বুহারী শরীফর দোয়াত ফরাইয়ে। আঁই কি গইল্লাম, হদ্দে অনে বিয়ার ফরে ফরন। তে আঁই বিয়ার একদিন ফরে ফরাইতাম চাই, হদ্দে না। অনে আঁই মাইয়াফোয়া আইনতে যাইয়ুম দে দিন ফরাইলে ভালা অইবো। তহন আঁই কেন গরিগিয়ুম, বিয়ার দিন আঁই আঁর বাফর ইয়ত উগ্গা হতম ফরাই, উগ্গা দরুদে নারিয়া শরীফর দোয়াত ফরাই। তো বউ লই যাইবার দিন আঁই উগ্গা বুহারী শরীফর হতম ফরাই। উদ্দেশ্য কি? আঁর মুরব্বি অলর ইসালে সওয়াব, বিশেষ গরি যে মাইয়াফোয়া আঁর ঘরত আনির, ইবা এক্কানা আল্লাহ আলম আঁর ঘরর মাঝে যারা মাইয়াফোয়া অল আছে তারার লই মিলিয়েরে তাহন নান। আর হদ্দে, একজন হদ্দে কেন, আল্লার দরবারত ইয়াত্তু আর বড় কিছু কি ফাইয়ুম? খতমে কোরআনর উসিলা ধরগি, বুখারীর উসিলা ধরগি, তারফরে যদি বউ যদি আঁর মুয়াফেক ন অয়, তইলে ইয়ান আঁর হোয়াল খারাপ অইবো। আঁই তো আর কিছু ন গরি। তাই, কিয়া? আঁই মৌলভী সাব তো। তইলে উগ্গা বুহারী শরীফর খতম ফরাইতে অনরাত্তু যে দুন গিয়ে, আঁত্তু অনরাত্তু বড় নইলে 2-4-5 হাজার টিঁয়া হম যাইবো দে। আঁই মৌলভী সাব হিসাবে। ন, 5 হাজার টিঁয়া হম গিয়ে দে, ইয়াত্তু তো আর বেশি হম ন যায়। আবার আর কিনে দিয়ে অনরাত্তু বেশ গিয়ে। হুজুর বেগ্গুন মহব্বত গরি আঁরে ডাইয়ের দে। কিন্তু হানার আয়োজন নাই, এক্কান অইন্য রইম্মা গরি গরি। তইলে অনর বাফর ফোয়া আইনতে লাইগ্গুন, ফোয়াল্লাই বউ আইনতে লাইগ্গুন। অনে হমপক্ষে নিজে নিজে অইলেও সারা রাতি উডি আল্লার দরবারত এক্কা হাঁদো না। ও হোদা, আঁর ফোয়ার বউয়া আঁরার হতা মতিন চলক। অনর ফোয়া অনর হতা ন উনের। সারা রাতি উডি আল্লার দরবারত ফরিয়াদ গরো না। ও হোদা, আঁর ফোয়ার অন্তরত আঁর মহব্বত সৃষ্টি গরি দে, ফোয়া আঁর হতা মানক। সারা রাতি উডি আল্লার দরবারত ফরিয়াদ গরো, আঁরা গরিগি নে, অনরা তবরুক দি ফেলন। তবরুক দি ফেলন। তইলে ফত্যেক আঁর আবেদন তাইবো। আজিয়া যে ওয়াজত আইস্যন, হুজুর তানা কি ওয়াজ গইজ্জে আঁই তো আর ফুরা হইত ন ফারি। আর ইয়ন বসি দে এডে আঁই হুজুরে কি ওয়াজ গরের হইত ন ফারি। যেহেতু আঁই তইলে জুরুইন্যা মানুষ, আঁত্তু ইন্দি বারবার জুরানি আইয়ের, চোগত চশমা দি রাক্কি দে অনরা ঠার ফাইবান দে। মানে ইবা তো হাইলে ঘুমত আছে। আঁই তো গত রাতি একদম তাবর রাইতর এক মাহফিলত মুনাজাত গরি দে রাইতর, ইয়ো প্রায় যথেষ্ট রাইতি। তই অনরারে মহব্বত গইজ্জন আঁই আইস্যি, আঁর হতায় হষ্ট অইলেও কিছু গরিবার নাই। যে মৌলইয়ে মাইনষরে খুশি গরিবাল্লাই ওয়াজ গরে, দূরত দি ফেলো। যে মৌলভী সাবে মানুষরে খুশি গরিবাল্লাই ওয়াজ গরে, কিয়ামতর ময়দান দোয়াত ফাইবাল্লাই ওয়াজ গরে, মানুষ খুশি গরিবাল্লাই ওয়াজ গরে। আঁরে মাইনষে দোয়াত আরেক্কান দঅক, না, দোয়াতল্লাই অনে ওয়াজ গরি ন ফারিবান। মানুষ খুশি অক, না, ইয়ানল্লাই ওয়াজ গরি ন ফারিবান। অনে ওয়াজ গরিবান দে আল্লাহ, আল্লার রসুল খুশি গরিবাল্লাই। আঁরে দোয়াত দিলে দিবো, দোয়াত ন দিলে ন দিবো। দোয়াত দিতে মনে হইলে দিবো, দোয়াত দিতে মনে ন হইলে ন দিবো। কিন্তু আঁর ওয়াজ চান অওয়া ফরিবো দে হইলে আল্লারে খুশি, রসুলে পাকরে খুশি, এই নিয়ত্তান বেগ্গুনত্তু থঅন ফরিবো। তাই অনরা তবরুক ন ফাইলে খুঁজি লইবান, ফাইলে ডবল ন লইবান। ইয়ান আঁই আঁর ফক্ষত্তু হইলাম দে রে। ন ফাইলে খুঁজি লইবান, ফাইলে ডবল ন লইবান। আর এই মাহফিল্লান ফত্যেক বছর গরনর দরকার আছে না? আছে, এর বেগ্গুনত্তু মনে অর না আছে, আছে না দরকার? আছে। আচ্ছা, এ বছর যে এক্কান আয়োজন গরিগি, মুরুব্বি অলর ইসালে সওয়াবর লাই, সমস্ত মুরুব্বি বেগ্গুনর লাই কোরআন শরীফর আয়োজন গইজ্যে, বুখারী শরীফর আয়োজন গইজ্যে। এই আয়োজনান গরনর দরকার আছে না? আছে। তই বুখারী শরীফ আজিয়া বেগ্গুনর হাছে ওই আঁই সর্বোপরি এক্কান হতা হইয়ুম, অনরার মসজিদ সুন্দর অইয়্যে, কিন্তু অনরাত্তু মাদ্রাসার দরকার। অনরার মসজিদ সুন্দর অইয়্যে, কিয়র দরকার? মাদ্রাসার দরকার। মাদ্রাসা ইয়ান গইল্লে রসুল খুশি অইবো না ন অইবো? আর তইলে বেগ্গুনে বাজেট গরিবান। বেগ্গুনে বাজেট গরিবান। হইল্লা বাজেট? ভালা লাগিলে আঁর হতা, ভালা লাগিলে আঁর হতা। দান বাক্স রাইবান ঘরত। দান বাক্স। এনে হনোদিনে দুম দিয়া ন যাইবো। দান বাক্স রাকিলে, অনে বাজারত্তু আইস্যন, টিঁয়া 500 ইয়ত ফেলাইয়ন, আর মিক্কাত্তু আইস্যন, টিঁয়া 1000 ফেলাইয়ন, হনিমিক্কা যাইবাল্লা বাইর অইয়ন, নিয়ত গরি টিঁয়া ফেলাইয়ন। ফোয়ার বিয়ার লাই অনর বাজার গইত্তো যাইতা লাইগ্গন, টিঁয়া 5 লাখ লই, 50 টিঁয়া দিলে, ইয়ান উছিলা অনর হাম্মিন বেগ্গিন শুদ্ধ অইবো। এইল্লা নিয়ত গরি দেওন ফরিবো। আঁরার দেশত ইয়ান দেন না? তইলে এইয়ান খেয়াল গরিবান। এই ফোয়াল ফডর ফডর ন গইল্লে ঠিক ন অইবো তো। দিয়া ন অইলে তো সমস্যা অইবো। হ্যাঁ, দিয়া ন অইলে এহন মুনাজাত গইল্লে বিশৃঙ্খলা অই যাইবো গই। মাদ্রাসা মসজিদর কাজ শেষ অই যাইবো গই। অইল্লা নিয়ত রাইবান দে অইল্লা এই টিঁয়াগুন এডে যা ফাই এগুনত্তু মসজিদে দে মাদ্রাসাত এ দুনিয়ানত যিক্কা মনে হয় ইক্কা হরচ গইজ্যুম। যিক্কা মনে হয় ইক্কা দিয়ুম। হনো সময় মসজিদত দিয়া ফরিবো, হনো সময় মাদ্রাসাত দিয়া ফরিবো। দেইবান দে বছরর মাথাত লাস্টদি ফত্যেক ঈদর উগ্গা বাজেট নাই নে? ইবা ঈদর বাজেটর মাঝে বাইর গরিবান। ঈদর দিন খেয়াল গরিবান দেখি, এইল্লা আঁর মহল্লাত, থানাদার মসজিদর মাঝে এইল্লা কিছু গরিব দুঃখী আছে। এন গরিব আছে, এই যে ইয়ানে কমপ্লেক্স গরিব, ইয়ান হনো এডে সরকারর একটিও নাই। এন গরিব আছে, ফতি মাসে 1500 দেদ্দে, অক্তর মুহতাজ। আবার এন ডঁর মানুষও আছে, যে টিঁয়া ন দেদ্দে এইল্লাও আছে। যেহেতু ন দেদ্দে ন, ইবার সম্পদ, কারুনর সম্পদ আছে দিবো হত্তু। উইবা দের কিল্লাই, ইবাত্তু সুলাইমান আলাইহিস সালামর সম্পদ আছে। দৌলতে সুলাইমানি তাইলে ইবা দিবো। দৌলতে ফেরউনি তাইলে ইবা ন দিবো। হদ্দে ইতে মসজিদত ন দের, মসজিদত ন দের দে ন, ও দান মসজিদে ন গছের। হদ্দে ইবা মসজিদত দের, ইবার দান মসজিদে গছের। দন ন দন বেগ্গিন, উইতারে তেদুন দি আঁই কেদুন দিতাম এইল্লা ন। দিয়ন নিজর অন্তরর উঅর। অনত্তু দিতে মনে হর দিবান, দিতে মনে ন হর ইতে ন দিবান। বেগ্গুনে একবার আলহামদু, তিনবার কুলহু আল্লাহ ফরন। اللهم صل على আগামী শুক্রবার অনরার খতিব সাব আছিল দে, এই তান মাদ্রাসা বড় পীর আব্দুল কাদের জিলানী মাদ্রাসার বার্ষিক সভা, সম্ভব অইলে অনরা যাইয়েরে বেড়াই আইবান। মাদ্রাসার মাঠত আঁডি আইলেও ইয়ান অনরাল্লাই এক্কান নিয়ামত অইবো। এবং ফেব্রুয়ারির 10 তারিখ আঁরার বারাহাইন জুমহুরিয়া কামিল মাদ্রাসার সভা। মাদ্রাসা ডিসেম্বরর 20 তারিখ আল্লাহ দিলে কামিল অইয়্যে। অনরা বেগ্গুনরে দাওয়াত দিয়া যার। সভার দিন বিকেল বেলা হমপক্ষে যাইয়েরে আঁর অফিসত উগ্গুয়া চা অইলেও খাই আইবান। যাইবান, উগ্গুয়া চা খাইবান, আই যাইবান গই, মনে হইলে ওয়াজত ন বইস্যন, মাহফিলত ন বইস্যন। টিঁয়া ফইসা দিবান এইল্লা হনো দরকার নাই, দিবো ন দিবো এইল্লা নাই আঁরাত্তু। আঁর হতা অইলদে অনরা এলাকার মানুষ, দর রইল যাইয়েরে এক্কা ঘুরি আইবান, আঁডি আইবান। অনে যে গাড়ি ভাড়া গরি যাইবান, আইবান, ইয়ানই অনর দান অই যাইবো। ঘুরি আইলে খুশি অইয়ুম। اللهم آمين. الصلاة والسلام عليك يا رسول الله. الصلاة والسلام عليك يا حبيب الله. الصلاة والسلام عليك يا شفيع المذنبين. الصلاة والسلام عليك يا رحمة للعالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. মাওলায়ে করিম, মিলাদ, দরুদ, সালাম, কিয়াম, তসবিহ, তাহলিল, জিকির, আজকার, কোরআনে আজিম, খতমে বুখারী শরীফর সওয়াব লক্ষ কোটি গুণ বৃদ্ধি গরি হুজুরে করিম রউফুর রহিম হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে আকদসত পৌঁছাই দঅ। সমস্ত পয়গম্বর অলর মাজারে পাকত পৌঁছাই দঅ। সমস্ত সাহাবিন, তাবিন, তবে তাবিন, আইম্মায়ে মুজতাহিদিন, খুলাফায়ে রাশিদিন, আজওয়াজে মুতাতাহহিরিন, আহলে বাইত রিদওয়ানুল্লাহি তাআলা আজমাইনর আরওয়াহে পাকর মাঝে পৌঁছাই দঅ। আইম্মায়ে শরীয়ত, আইম্মায়ে তরিকত, শরীয়তর পাবন্দ, তরিকতর মুরিদান, যত পীর মুর্শিদ, গউস কুতুব ওলি আবদাল মুমিন মুসলমান, পরকালের বাসিন্দা, ইয়ে মাবুদ, বেগ্গুনর নামে নামে সওয়াব পৌঁছাই দঅ। মাওলায়ে করিম, বিশেষ গরি আবু বকর সিদ্দিক জামে মসজিদ, আবু বকর সিদ্দিকর রওজায়ে আকদসত পৌঁছাই দঅ। ফারুক আজম, উসমান জিন্নুরাইন, হযরত আলী কাররামাল্লাহু ওয়াজহাহু, আহলে বাইতর আল্লাহ রওজায়ে আকদসত পৌঁছাই দঅ। মাওলায়ে করিম, বিশেষ গরি পীরানে পীর দস্তগীর মীর মুহিউদ্দিন আব্দুল কাদের জিলানী, খাজা মঈনুদ্দিন চিশতি, খাজা বাহাউদ্দিন নকশবন্দি, মুজাদ্দিদ আলফে সানি, ইমাম শাজলি, হযরত ওয়াইস করনীর মাজারে পাকর মাঝে পৌঁছাই দঅ। আবু আব্দুল্লাহ মুহাম্মদ বিন ইসমাইল বুখারী, রাওয়াতে বুখারী, তালামিজে বুখারী, আসাতেজায়ে বুখারীর মাজারে পাকর মাঝে পৌঁছাই দঅ। মাওলায়ে করিম, বিশেষ গরি কুতুবুদ্দিন বখতিয়ার কাকি, নাসিরুদ্দিন চেরাগী দেহলভী, নিজামুদ্দিন আউলিয়া, শাহ আব্দুল হক মুহাদ্দিসে দেহলভী, শাহ আব্দুর রহিম মুহাদ্দিসে দেহলভী, শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী, শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভীর মাজারে পাকর মাঝে পৌঁছাই দঅ। মাওলায়ে করিম, বিশেষ গরি শাহজালাল এমনি, শাহপরান, বুরহানুদ্দিন শাহ, শাহ মখদুম, শাহ আলী বগদাদি, সৈয়দ আহমদ সিরিকোটি, আব্দুর রহমান চরবি, তৈয়ব শাহ হুজুর, মাওলানা আব্দুল্লাহ মাইজভান্ডারী, মাওলানা গোলাম রহমান মাইজভান্ডারী, মাওলানা মখলসুর রহমান মীরজিকিল, মাওলানা আব্দুল্লাহ মীরজিকিলর মাজারে পাকর মাঝে পৌঁছাই দঅ। ইমামুত তরিকত সৈয়দ আব্দুল বারী শাহ, সৈয়দ হাফেজ, সৈয়দ হাফেজ মুহিউদ্দিন আল্লামা কাজী সিরাজুল মুস্তাফা, মাওলানা জালালউদ্দিন শাহ, মাওলানা আবুল মুসা, মাওলানা আমির হোসেন, মাওলানা হুজুর ঈশ্বর মাজারে পাকর মাঝে পৌঁছাই দঅ। আল্লাহ পাক, বিশেষ গরি আল্লাহ, আল্লাহ পাক দরবারে হাফেজ সাহেব হুজুর, মাওলানা সাহেব হুজুরর মাজারে পাকত পৌঁছাই দঅ। আল্লাহ পাক, আঁরা বেগ্গুনর মেহেরবান মা বাপ, ভাই বন্ধু, আত্মীয় স্বজন, উস্তাদ, পীর মাশায়েখ যারা দুনিয়াত্তু বিদায় নিয়ে, বেগ্গুনর নামে নামে সওয়াব পৌঁছাই দঅ। আল্লাহ, তারার জানা গুনাহ মাফ গরি দঅ, অজানা গুনাহ মাফ গরি দঅ, ইচ্ছায় গরি গেইয়্যে দে গুনাহ মাফ গরি দঅ, অনিচ্ছায় গরি গেইয়্যে দে গুনাহ মাফ গরি দঅ, তারার কবরর লই বেহেস্তর লই দরজা গরি দঅ, মদিনার লই যোগাযোগ গরি দঅ, তারার কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দঅ। মাওলায়ে করিম, আঁরা বেগ্গুন তওবা গরির, গুনাহ মাফ চাইর, আঁরার তওবা কবুল গরো, আঁরার জানা গুনাহ মাফ গরি দঅ, অজানা গুনাহ মাফ গরি দঅ, ইচ্ছায় গরি গেইয়্যে দে গুনাহ মাফ গরি দঅ, অনিচ্ছায় গরি গেইয়্যে দে গুনাহ মাফ গরি দঅ, আঁরার মা বাফর গুনাহ মাফ গরি দঅ, আঁরার আত্মীয় স্বজন পরিবার পরিজনর গুনাহ মাফ গরি দঅ, ভালা হাজ গরিবার তৌফিক দঅ, হারাফ হাজত্তু বাঁচি থাইবার শক্তি দঅ, ভালা হাজর প্রতি অন্তর ঝুঁকাই দঅ, হারাফ হাজর প্রতি অন্তরত ঘৃণা সৃষ্টি গরি দঅ। ভালা হাজ গরন্নান সহজ গরি দঅ, হারাফ হাজ গরন্নান কঠিন গরি দঅ। হজ্জে বাইতুল্লাহ নসিব গরো, জিয়ারতে মদিনা কবুল গরো, শয়নে স্বপনে দিদারে মুস্তফা দান গরি দঅ। মাওলায়ে করিম, আঁরা বেগ্গুনরে জাহেরি বাতিনি রুহানি জিসমানি জটিল কঠিন রোগ ব্যাধিত্তু হেফাজত গরো, দুরারোগ্য রোগ ব্যাধিত্তু হেফাজত গরো, আতিক্কা মউত, এক্সিডেন্টর মউতত্তু হেফাজত গরো। আঁরার পরিবারবর্গ অলর যদি যারা বেরাইম্মা তায়, বেগ্গুনরে বেরামত্তু শেফায়ে আজেলা কুল্লিয়া, সেহেতে তাম্মা দান গরি দঅ। যারা লেহাফরা গরের, আশা অতীত, কল্পনা অতীত, ধারণা অতীত, উচ্চ শিক্ষা অর্জন গরার ব্যবস্থা গরি দঅ। আল্লাহ, কর্জ তাইলে মুক্ত গরি দঅ, অভাব চাইলে মোচন গরি দঅ, সমস্যা তাইলে সমাধা গরি দঅ, দুশমন তাইলে দুস্ত বানাই দঅ, চাষবাসর মাঝে বরকত দঅ, চঁরির মাঝে সম্মান প্রমোশন দঅ, বেকার তাইলে কর্ম দান গরো, বেগ্গুনরে এক ওয়াক্ত নামাজে কাজা ন ফান গরি, সকরাতর বিছানাত অনর নবীরে চাই চাই দুনিয়াত্তু যাইবার তৌফিক এনায়েত গরো। আল্লাহ পাকে এই এলাকার উঅরে খাস বরকত রহমত নাজিল গরো। আঁরা যেদুন আমিন আমিন হইর, আঁরা বেগ্গুনর ব্যক্ত অব্যক্ত সমস্ত মাকাসেদে হাসানা পূর্ণ গরি দঅ। আল্লাহ মসজিদরে কবুল গরো, মাদ্রাসারে কবুল গরো, মসজিদরে আরো আল্লাহ সুন্দরভাবে পরিচালিত গরিবার ব্যবস্থা গরি দঅ। আল্লাহ পাক এই মাদ্রাসার প্রতি এলাকাবাসী বেগ্গুনর অন্তর ঝুঁকাই দি, বেগ্গুনর দানর মাধ্যমে, দানী অলর দানর মাধ্যমে অসমাপ্ত সমাপ্ত গরিবার, বিল্ডিংর হাম মাদ্রাসার আরম্ভ গইজ্জে দে আল্লাহ সম্পূর্ণ গরিবার গায়েবত্তু ব্যবস্থা গরি দঅ। আল্লাহ পাক এই মিলাদুন নবীরে কিয়ামত পর্যন্ত দায়েম আর কায়েম রাহো। মিলাদুন নবীর মাঝে, আল্লাহ, খতমে গৌসিয়া শরীফর মাঝে, খতমে কোরআনে আজিমর মাঝে, বুখারী শরীফর মাঝে যারা আর্থিক, শারীরিক, কায়িক সহায়তা গইজ্জে আল্লাহ, তারারে ধন সম্পদ বৃদ্ধি গরি দি, ভবিষ্যতে আরো বেশি বেশি আল্লাহ দান খয়রাতর মাধ্যমে আল্লাহ, আল্লাহ পাক মাহফিলরে আল্লাহ যথাযথভাবে উদযাপন গরিবার গায়েবত্তু ব্যবস্থা গরি দঅ। আল্লাহ বিদেশর জগতত যে সমস্ত ভাই বন্ধু অল আছে আল্লাহ, বেগ্গুন সহি সালেম থাকি, টাহা ফইসা অর্জন গরি, দেশরে ইয়াদগারি গরিবার তৌফিক দান গরো। ফর্দার আড়ালে মা বইন অলে হাত তুইল্যে দে, বেগ্গুনর জায়েজ মাকাসেদ পূর্ণ গরি দঅ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين. السلام عليكم.